เนาะ อันนี้เนาะ พี่สุก็เสียงแหบนะครับ มาทางเถิงพี่ เอ้ย เดี๋ยวถ้าเขาย่างลงมา เขาบ่อยากไปตันทาง อะไร เสียงบ่มี ป้าไม่ได้เพิ่งขึ้นมาแต่ขอ 20 ฮะ ขอ 20 เอาสิ ไม่เอา 20 เอาหมูกระทะพี่สุนะ ฮะ ต้องขอหมูกระทะจากพี่สุ เอาไหม นี่พวกเราเรียนซื่อ สวยมาก ขอบคุณค่ะ อันนี้ไม่หยือเนาะ ไม่หยือเนาะ เอสบอกว่า พูดยังสวยอยู่เลย ยังเดิมๆอยู่เลย คนอะไรสวย เออ มีใจกับพ่อว่ามีเสียงกับสร้างมัน บ่มีเสียงกะยา มันเท่างาม คำคมของน้องก้อยว่าซั่น นี่ อันนี้น้องแบม โอ้ย หมานจังเลยวันนี้ สาวหมานหมานวันนี้ นี่ๆๆ ได้อีกแล้วนี่ น้องแบมนะคะ ขอบคุณทุกกำลังใจนะคะ ที่มอบให้ผ่านทีมงานป่าลุกคอกทั้งหลายนะคะ นี่ก็ หัวที่จะไปเจ็บหัวกันอยู่เลยเดียว อันนี้น้องเอิญนะคะ ได้มาลัยนะจ๊ะ เอาผู้ใดได้มาลัยนะ เมื่อคืนไปฟังเพลง ดีใจน้ำน้อง ดีใจน้ำน้อง น้ำตาไหลอาบแก้ม โอ้ บ่แม่นแล้ว คนเอามาให้ไม่ได้สักบาท เออ เลิศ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  มีใครอีกบ่นี่ บอกกึมมาเลย เออ ขอบคุณน้องเอฟจ้า ของน้องเอฟอันไหนจ้า ฉันก็ของเอฟดี ฮะ เพราะฉันก็ใกล้ๆ เดี๋ยวอยู่ในนี่เด้ เต็มใจ เออ อยู่ในโทรศัพท์ ของเฮาอยู่ในโทรศัพท์ ไม่ แพ้เขาจ้ะ ฮะ แพ้เขาอยู่ มื้อนี้ 15 คลิปแล้วค่ะ เกิน พักค่ะ พัก 20 กว่าค่ะ ไม่ วันนี้เน็ตมันยังพออัพได้นะวันเนี้ย ใช่ ได้นะ เมื่อคืน 24 คลิป ก็แอบนานอยู่นะเมื่อคืน เกือบจะอัพได้ประมาณสามสี่คลิปเลยนะ อีหลี อานา อานา อานาเร็ว ยื้อมานะ ยื้อไหม ยื้อไหม ไม่ยื้อดิ ขนาดนอนซื่อๆก็ได้เงินแล้วสูง นี่เดี๋ยวนอนหลับให้ได้เงิน เออ นอนหลับให้ได้เงิน เอามานะ เข้ามาเลยค่ะ นอนกี่แต่คนนั้นนอน นอนหลับได้เงินหมื่น นอนตื่นได้เงิน 500 เนาะ เจ้าหน้าที่ก็ได้ใส่ชุดแล้ว อีจังก่อนก็ถ่าย อีจังก่อนก่อน เดี๋ยวก็ได้ใส่ชุดนี้แล้ว อันนึงไปใส่ อันนี้นอนตื่นได้เงินแสน อันนี้นอนตื่นขึ้นหน้ายื้อ เหลือน้องฟิล์มนะคะ เหลือน้อง ไม่ยื้อธรรมดาเลย ไม่นอน ไม่ตื่นก็ยื้อ มันหน้าไปเอิ้นบักฟิล์มอยู่ไส บักฟิล์มอยู่ไส ก็สิให้ยืม ย่างไปเต้น ใส่กันได้นะ เออ แล้วก็ใส่ได้เด้ น้องห่านมาแล้ว มานะ มานะไปเอิ้นฟิล์มมาได้อยู่เต้น แม่นกันบ่ ขอโทษนะคะ สิผ่านมาแล้วเห็นสาว เป็นยังไงคะ แม่ที่สามแรก เราเป็นข้างหลังนะ จะให้ร่มก่อน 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 คือเป็นพวงใหญ่กว่าหมู่ว่า ก็เรียนทุนรั้วผมก็ทุนรั้วผมก็ น้องเอิญต้องฟ้อน ยืดตัว มันนอนเขาก็แบบเขาเหยียบอีก น้องเอิญต้องยืดตัวตรงกว่านี้ ต้อง นี่ เขายังเดินมาตามคลองนี่ เจ้าหม่องเจ้าของนี่ ซกกระปุก บ่ได้เหยียบเลย สักกะเห็นอยู่แหม สักกะยางมาตามคลอง สักกะบ่ได้เหยียบเลยล่ะ ตากหมอก เอาก็ถอดส่วนหลักที่จะเป็นผู้ละคนก็ได้ ไปเบิ่งแม่ค่ะพี่น้อง โอ้ย แม่หน่อยเดี๋ยวนอนบ่แม่ ห้องแบะๆอยู่เบิดคืน นั่น โอ้ย เลี้ยงลูกน้อย โอ้ย ผู้หญิงกำลังใหญ่เป็นสาวก็ได้มีลูกน้อยซั่นเนาะ ให้เบิ่งหน่อยเป็นสูตร เปิดพระเอกน้อยไปมาอีกแล้วพี่น้อง คักขนาด แบะน้อยฮ้องอยู่ มีเต่าเดี๋ยวมันอยู่ที่ดอก เป็นเต็ดอยู่นี่ครับ เต็ดเป็ด มันอยู่ในบุญ คือฮอดเป็นยังไงเนี่ย บ่ได้หลับบ่ได้นอน บ่ คิดฮอดตอนสิเอาเมือนี่แหม บ่ ขึ้นรถแล้วก็แล้ว เออ ห้องอยู่แบ่ๆ อยู่ เริ่มเก็บของกันแล้วนะคะนี่ โอ้ยเนาะ โอ้ เอาวะ ยังบ่ บ่ยัง นะครับ บ่อยากออกเต็นท์แล้วล่าสุด สวัสดีตอนเช้าครับ มาแล้วลูกพญาเอกมาแล้ว เดี๋ยว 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 ฮัลโหล บ่ได้นอนมันคืน สวัสดีอุ๋งอิ๋ง บ่นอนบ่คืน สวัสดีอุ๋งอิ๋งมา ทำเรื่องใหม่บ่ เออ ยามมื้อคืนเป็นอุ๋งอิ๋ง ยามมื้อเช้าเป็นแบ้ติบัดนี้ กลายร่างมันวะนี่ กลายร่างเป็นยามมื้อคืนบ่ เสียงเมิดคืนเอาโลด นอนกับอะไร คือว่า คือว่าเตยล่าลูก อุ๋งอิ๋งก็บ่ขึ้นเตยล่าลูก อุ๋งอิ๋งเปลี่ยนไปบัดนี้ อุ๋งอิ๋งคือว่าขึ้นเตยล่าลูก ขออนุญาตเบิ่งทางนี้ก็ได้ เตยล่าลูก เตยล่าลูกล่ะ ปลาก็บ่ขึ้นเตยล่าลูก ซื้อเสื้อมา คือจังนางคำกองเนาะ คันนี้ก็ปาดออกมาจากกอง ว่าหาซื้อเสื้อมาให้มันใส่เนาะ ซื้อสูทมา สูทมาแม่ไม่ใส่ กันเลยคนแรก เออ หอบเอาความฝัน บ่เอาหอบเอาความฝันจ้ะ หอบเอาแม่น้อย ใส่ได้กันละ ใส่แพมเพิร์สนี่แหม ฉันมักหม่องใส่แพมเพิร์สนี่แหม ผู้ใดเอามาใส่ให้ล่ะเด้ เออ เสียบไป เป็นอาการขี้กันเหี่ยวนี่บ่ ก็คือหมาเลย หมามันก็ใส่แพมเพิร์สเลย แม่น เฮาขึ้นรถเฮาก็ต้องใส่จังซี่ล่ะ เดี๋ยวไปไว้บ้านอยู่ครับ ทางผ่านบ้านแกบ้าน อ๋อ บ่แม่นสิเอาไปนำตลอด ไปนำบ่ได้ มันฮ้องเหมือนมื้อคืน บ่นอน ไม่ว่าจะซื้อสูทมา โอ๊ย ไม่ได้เลย มันฮ้องเหมือนคืนนะครับ มันฮ้องนี่สิพ่อ เอาไปอย่างนั้น แม่ แม่อยู่นี่แหละเนาะ กินแต่หญ้า มันกินแต่หญ้าเนาะ เห็นอันนี้เนี่ย เดี๋ยวไปเอาเพื่อเลี้ยงไว้เนี่ย เอาไปปล่อยอยู่สวนเนี่ย กินหญ้าอยู่บ้าน หญ้าอยู่เที่ยงหลาย ๆ หญ้าอยู่บ้านเป็นหลายอยู่ดอกแม่ผม หญ้าปลูกไว้หลาย อยากเยี่ยมน้ำมูมันครับ เอาตัวเองมาหลอกก่อน ครับพี่ เอาตัวเองมาหลอกก่อน แด่น้อย นี่แหละ ยังมาเช้าถามหาอุ๋งอิ๋งบ่เห็นนี่หรอกพี่น้อง กลายร่างขึ้นแล้ว ดังไปก็แพ้ บ๊ายบาย เดินทางปลอดภัยนะคะ เจอกันที่งาน นี่ก็จะไปแล้ว ไปลาแม่หน่อยก่อน มันบ่ย่างแล้วต้องอุ้มเอา ไปลาแม่ เดินทางปลอดภัยนะคะ ไปแล้ว ไปแล้ว ลูกสาวหนีป้าแล้ว ไปแล้ว แล้วเตรียมพร้อมไปเตรียม ไปค่ะ ไปรถกันนะคะ เพราะว่าเราจะเดินทางแล้ว มื้อนี้เราเดินทางไกลกันนะคะ พี่น้องเอ๋ย อันดันช่องให้แหน่เด้อพี่น้องเอ้ย ให้ฮอด 30,000 แหน่เด้อจ้า ใกล้สิฮอดแล้วล่ะ ฮอดแสนแห่งดี ขอบคุณครับ ขอบคุณพี่ ขอบคุณน้อง ขอบคุณเอฟซี ขอบคุณป้าบอส ขอบคุณแม่ปอสายนะ ครับ วันนี้นะครับ วันนี้บ่มีหยังหลายพี่น้อง อันเก็บบรรยากาศเตยล่า เล็กๆ อย่างนี้ เดี๋ยวมาฝากพี่น้องครับ วันนี้มาฝากเนาะ เออ ทำท่าบ่สำบาย ไปไม่ร่างกาย ย่างอยู่เบิดคืนมันบ่สิเหลีย ลาด้วยบรรยากาศนี้นะคะ พี่คอนวอยก็กำลังเก็บเวทีกันนะคะ วันนี้เราเดินทางไกลนะคะ พี่คอนวอยก็สู้ๆ นะคะ พี่คอนวอยก็สู้ๆ นะคะ ไปแล้วนะคะ ฝากกดไลค์ กดติดตามช่องให้ด้วยนะคะ กดกระดิ่งไว้ด้วยนะคะ เวลาลงคลิปหรือว่าไลฟ์สดจะได้แจ้งเตือนนะคะ แล้วก็ฝากไอ้ ไผบ่ทันได้ติดตามก็กดติดตามให้หนูแหน่เด้อ ดันช่องให้มันยอด ให้คนติดตามหลายๆ แหน่เด้อจ้า ให้มันอันสูสีเพิ่นแหน่เด้อจ้า ช่วงนี้ก็ลงคลิปบ่อยๆ นะคะ สำหรับคลิปนี้ก็เอาไว้แค่นี้นะคะ ขอบคุณนะคะ บ๊ายบาย เจอกันคลิปหน้านะคะ อย่าข้ามโฆษณานะคะ